तो फोटो जर्नलिस्ट पर फिर से खबर इकट्ठा करते हुए हमला किया गया। घटना शनिवार को कुमारघाट पर हुआ था। हमला से आक्रांत दो पत्रकारों के नाम जॉनी भट्टाचार्य और विशाल शर्मा था। उस दिन क्षेत्र के ठेकेदार सुखरंजन दास पर ठेका कार्य का कर्ज को लेकर निजी सुप्रीम प्राइवेट लिमिटेड के कर्मचारियों ने स्थानीय अस्पताल रोड क्षेत्र के एक मकान में अपने किराए के कार्यालय कक्ष को लेकर झगड़ा किया। इस घटना को कवर करने के लिए कंपनी के प्रोजेक्ट प्रेसिडेंट कपिल सिंघाल और पत्रकार और राइजिंग त्रिपुरा चैनल के प्रतिनिधि जॉनी भट्टाचार्य इस घटना को कवर करने वहां पर गए थे। तब विशाल शर्मा को कथित तौर पर उनके पेशावर काम में बाधा डाली गई और उनका शारीरिक शोषण किया गया। पत्रकार के वैधता के बारे में पूछे जाने पर उन्होंने कथित तौर पर कपिल सिंघाल के साथ मौजूद कुछ पत्रकारों के प्रेस कार्ड आईडी छीन लिए और कैमरा में तोड़फोड़ की। देखिए वो फोटो फुटेज में। फोटो क्यों ले? अरे आप मेरा फोटो ले रहे हैं तो मैं क्यों आपका फोटो ले रहे हैं? मेरा फोटो क्यों ले रहे हैं? हां सुनिए, आप मेरा धक्का क्यों दे रहे हैं? धक्का क्यों दे रहे हैं? मेरे घर से आप धक्का क्यों दे रहे हैं? आप मेरे को धक्का क्यों लगाया? मेरा हाथ क्यों लगाया आपने? क्या आपका नाम क्या है? आपका नाम क्या है? आप आपका प्रेस का आपका नाम क्या है? प्रेस के लिए झूठा प्रेस। हां आपका नाम क्या? नाम बोलिए, आपका नाम क्या है? आप बोलिए आपका नाम क्या है? पैसा नहीं देगा फिर नहीं, आपका नाम बोलिए। अरे आप उठा रहे हैं नहीं, आपका नाम क्या है बोलिए। पूरी घटना को ठेकेदार सुखरंजन दास ने उजागर किया है। पत्रकार की ओर से कुमारघाट थाने में लिखित शिकायत दर्ज कराई गई है। राज्य में एक के बाद एक पत्रकारों को प्रताड़ित किया जा रहा है। আজকে তো আমি ঠিক 7:30 8:30টার দিকে লক্ষ্মীবিলতে আইতাছি, তখন আমি একজন বাড়ি ঢুকছিলাম। এরকম সময় এই এলাকার একজন কুখ্যাত, তার বিরুদ্ধে অনেক কেস আছে, যার নাম মন সরকার, সে কি বিজেপি নাকি? থেকে দূরা বিভিন্ন নেশা বাণিজ্যের লগে তার বিরুদ্ধে চিন্তাইকৃত। সে কি বিজেপি? বিজেপি হেতারা মানে কিনা জানি না, কিন্তু তে তো বিজেপি কইয়া ফেলে তে দাবি করে। অন্তে কোন জাতের বিজেপি এটা আর বুঝলাম না, কারণ এনের যারা বিজেপি নেতৃত্ব আছে তাদের সাথে আমাদের কোনো সময় কোনো এরকম অঘটন ঘটছে না, সবার সাথে আমাদের ভালো সম্পর্ক। কিন্তু কিরকম একদম চিন্তাই বা সুর ডাহাইট কেমনে বিজেপি নেতা হইলো এটি বুঝলাম না। আপনি কি সাংবাদিক? হ্যাঁ, আমি সাংবাদিকই কাজ করি, প্রাইম নিউজে বেশিরভাগ কাজ করি এবং বিশেষ করে তার বিরুদ্ধে একগুচ্ছ প্রচুর অভিযোগ আছে। আজকে মাত্র 7-8 দিন আগেও হয়ে জেলেতে পারিছি। আপনি কোন ইয়েতে আছেন এখন সাংবাদিক? আমি বেশিরভাগ বিভিন্ন চ্যানেলে আপনার ইয়েতে ক্রাইম নিউজ করি। আপনি কোন পত্রিকাতে কাজ করেন? আমি তো ফুরিয়াতে করি। আজকের ফরিয়াদ। আপনাকে আজকে কি করা হচ্ছে? না, আমি যখন গেছি তখন তারা পিছর থেকে দাওয়া করছে, তখন মন আসলো আর মনের লগে দুজন কে আসলো, এটা আমি ঠিক কইতাম বাইরে। তারা প্রায় 120 মিটার দৌড়ে যাইছে আমার থেকে পিছর থেকে। তখন আমার এই আনাইয়া নিউ মার্কেটে মুখটাইয়া আটকাইয়া আমার গলাতে 2.5 বুলেট একটা চেইন আসলো, এটা লইয়া গেছে আর আমার মাথা প্রচন্ড আঘাত দিছে এবং কইছে যদি থানাত কেস দিতেই মেরে লাগবে, এদিকে আর যাওয়ান লাগতো না। তো আপনি কি এখন মানে থানাতে অভিযোগ দায়ের করেছেন? জানাইছি, দেখা যাক। এবার আইনের উপর আমার ভরসা আছে, আইন কঠোর পদক্ষেপ নেব, কারণ হয়তো লুচ্চা টিকা দইরে সবকিছুতে পারদর্শী। চিন্তাই, মাদক কারবার, মানে কয়েক ডজন আছে মামলা তার বিরুদ্ধে। তো এরকম কুখ্যাত সমাজদ্রোহীর আবার বিজেপি দাবি করে কি কইরা, এটাই বুঝলাম না। আসলে এগুলির লাগিয়ে আজকাল রাজনৈতিক শক্তিগুলি প্রচন্ড অবগতের শিকার, যেটা আমি ওকে নির্দ্বিধায় কইতাম পারি। কারণ কি করে একজন এরকম একজন সুর ডাহাইতে এরকম করে করতে আছে।